లాకర్ అకౌంట్ని ఇక్కడ తీసుకున్నట్టు నాకు ఇన్ఫర్మేషన్ వచ్చింది. అల్వాలో ఐసిఐసి బ్యాంక్లో ఈరోజు మేము ఫోటో ఆర్డర్ తీసుకొని అల్వాలో ఐసిఐసి బ్యాంక్లో ఈ లాకర్ని కూడా మేము బ్రేక్ ఓపెన్ చేశాము. ఆ లాకర్లో 1256 గ్రాముల బంగారం గోల్డ్ ఆర్నమెంట్స్ దొరికాయి. 1256 గ్రాములు వర్త్ రూపీస్ 65 lakhs వర్త్ ఉంటుంది. దాన్ని ఈరోజు మేము సీజ్ చేశాము. సీజ్ చేసి కోర్టు కూడా మేము ప్రాపర్టీ కోర్టు కిందనే సీజ్ అవుతుంది. దాన్ని ఈరోజు ఈ అకౌంట్ ఏమో నందగోపాల్ మరియు మహేందర్ కుమార్ పేరు మీద ఉంది. దాన్ని వీళ్ళ పేరు మీద ఉన్న అకౌంట్ని స్వప్న నాగరాజ్ గారి స్వప్న యూజ్ చేసుకొని ఆభరణాలు కూడా అందులోనే పెట్టుగా ఉన్నాయి. కాబట్టి ఈరోజు మేము అది సీజ్ చేశాం. నందగోపాల్కి సంబంధించినవి నందగోపాల్ కాదు, అకౌంట్ మాత్రము లాకర్ మాత్రం నందగోపాల్ మహేందర్ కుమార్ ఇద్దరు పేరు మీద కానీ వాడుకుంటున్నారు. మా ఇంటికి వచ్చారు సోదాలు చేయడానికి. సార్ మర్యాదపూర్వకంగా అడిగాడు మాకు, మీకు ఏం తెలుసో అది చెప్పండి అంటే మేము సార్తో విడివిడిగా చెప్పేశాము. ఒక లాకర్ ఉంది సార్ అల్వాల్లో, ఆపోజిట్ ఈ సేవ దాని దగ్గర ఐసిఐసి బ్యాంక్లో. సార్ అన్నీ వివరంగా రాసుకున్నాడు. సార్ అడిగాడు మాకు అందులో ఏమున్నదంటే మాకేం తెలియదు సార్. ఆ కీ మాత్రం స్వప్నానే ఆపరేట్ చేస్తుండే. ఎందుకంటే నాగరాజ్ అనే అతను మా మహేందర్కు చైల్డ్హుడ్ ఫ్రెండ్, ఇంకా కాలేజ్ మేట్. ఆ ఫేక్లో వాళ్ళ దగ్గరనే పెట్టుకుంటుండే. కానీ నేను దానికి జాయింట్ అకౌంట్ హోల్డర్గా నామినీగా ఉండే. అయితే ఆమె ఎప్పుడైనా అవసరం అయితే నాకు పిలుస్తుండే బ్యాంకుకి, నేను వచ్చి సిగ్నేచర్ చేస్తుండే. ఆమె పోయి లోపల పెడుతుందో తీస్తుందో ఏం నేను చూడకపోయేది. అట్లా 3-4 times వెళ్ళాను. మళ్ళీ ఒక లాస్ట్ టైం నవంబర్లో అనుకుంటా, అప్పుడు నాకు అన్న జర బ్యాంక్ రా అన్న జర పని ఉంది అంటే, నేను ఇవాళ రానమ్మా నేను చాలా బిజీగా ఉన్నా రేపు వస్తా అని చెప్పాను. ఆ తర్వాత ఆమె ఫోన్ చేయలేదు, నేను రాలేదు. ఇంకా ఈ ఇన్సిడెంట్ 14 ఆగస్టు నాడు ఎప్పుడైతే నాగరాజ్ ఇంట్లో రైడ్ అయిందో, నేను 15వ తారీఖు వాళ్ళ ఇంటికి వెళ్ళి మా బ్రదర్ ఫోన్ చేశాడు, ఆ లాకర్ది కీ అడుకో ఆమె దగ్గర అంటే, నేను ఆమె దగ్గర వెళ్ళి అడిగాను. ఆమె అన్నది నేను ఫ్లష్ అవుట్ చేసేసాను, నా దగ్గర లేదని చెప్పేసింది. అయితే నేను ఇదే విషయం మన సార్ గారికి, యాంటీ కరప్షన్ సూపరింటెండెంట్ గారికి నేను వివరంగా చెప్పేశాను. సార్ వాళ్ళు ఇవాళ వచ్చి కీలో బ్రేక్ చేపించి నా ప్రెజెన్స్లో ఆర్నమెంట్స్ అన్నీ తీశారు. దాన్ని నా ప్రెజెన్స్లో అన్నీ వెయిట్ చేశారు. అది వర్త్ అబౌట్